ރަމަޟާން މަހުގެ ޕްރޮގްރާމްތަކާ، ރަމަޟާން މަހުގެ ފުޓްސަލް މުބާރާތްތަކާ، ނުވަތަ ޕްރެކްޓިސްތަކާ، ރަމަޟާން މަހުގެ އިތުރު އިތުރު ޖަލްސާތަކާ ބައިވަރު ކަންތައް ހުންނާތީވެ. ނޫނީ މުސްކުޅިން ގިނަ ވީމަ ކޮންމެވެސް ބަހަނާއެއް ހަދައިގެން އެކަލަ ޙާފިޒު ގެނެއްސަވެސް އެ ޚަރަދު ކޮށްފަވެސް އަޅުގަނޑުމެން ނަމާދު އެބަ ކުރުކޮށްލާ ނުވަތަ ލުއިކޮށްލާ އާދަޔާ ޚިލާފް. ތަރާވީޙް ނަމާދު ކުރަން މިއުޅޭ މައްސަލައެއް ނެތް. 45 މިނެޓް ތަރާވީޙް ކުރިޔަސް އޯކޭ. ނަމާދު ޞައްޙަވާނެ. އެކަމަކު، ޚަތިމު ކުރަން ނުކިޔަވާ ހެން ވެއްޖެ. ޤުރުއާން ކިޔަވާށޭ ޙާފިޒަށް އަމުރު ކުރޭ އެބަ. ޙާފިޒަށް އަމުރު ކުރޭ އެބަ ކައުންސިލުން ނުވަތަ ގެންނަ ފަރާތަކުން. ކަލޭ ޖެހޭނެޔޭ ދޮޅު ފޮތް ކިޔަވަން ބައިގަޑިއިރު ތެރޭގަ. ދެން އެ ފަޤީރު ކިހިނެއް ހަދާ؟ އޭނަގެ ލާރިކޮޅު ލިބެން އޮތް ގޮތް އޭނަ ގެނައީ މި މީހުން. އެހެންވީމަ، އެ ބައިގަޑިއިރު ތެރޭ ނުވަތަ 40 މިނެޓް ތެރޭގަ ދޮޅު ފޮތް ކިޔަވަން ވީމަ ކިޔާ ނުކިޔާއެއް ނޭނގެ، ވާ ނުވާއެއް ނޭނގެ. ވައްލާހި ބައެއް އޭގެ ޙާފިޒުންގެ ފަހަތުގަ އަޅުގަނޑު ނަމާދުގަ ބައިވެރިވެފަ ނަމާދު ދޫކޮށްލާފަ ގެޔަށް ދިޔައިން އެތައް ފަހަރަކު. އެއީ އެމީހުންނަށް ޤުރުއާން ކިޔެވެނީކީ ޞައްޙަކޮށެއް ނޫން.